오늘은 전화를 걸려고 하면 휴대폰에서 이상한 소리가 나요. 안녕하세요. 휴대폰 알려주는 남자 폰닥터입니다. 오늘은 전화를 걸려고 하면 휴대폰에서 이상한 소리가 나요. 휴대폰을 사용하려고 할 때 휴대폰에서 이상한 소리가 나요 라고 하시는 분들이 계시는데요. 휴대폰의 화면을 켜거나 전화를 걸 때 나는 이런 또롱또롱 소리, 이게 왜 나는지 설명해 드릴 수 있도록 하겠습니다. 궁금하시다면 끝까지 시청 부탁드리겠습니다. 자, 그렇다면 왜 지갑 케이스일 때 이런 소리가 나는 것일까요? 보통 지갑 케이스를 쓰시는 분들이 전화를 걸 때 지갑을 뒤로 젖히시는 분들이 거의 대부분이라고 보여지는데요. 그 휴대폰 지갑 케이스 안에는 요새 신분증이라든지 명함이라든지 현금 많은 것들을 지갑 케이스에 넣어서 가지고 다니시는데, 오늘 이 소리가 나게끔 하는 최초의 원인은 가지고 다니시는 신용카드 혹은 체크카드의 이유입니다. 휴대폰에는 NFC라는 기능이 있는데, 이 기능이 활성화, 즉 켜져 있게 되면 카드에 있는 마그네틱 부분과 서로 닿으면서 인식이 되어 소리가 나게 되는 건데요. 인식이 돼도 내 카드 금액이 나가거나 이러지는 않지만, 소리가 신경 쓰이시는 분들은 이렇게 따라해 보시면 되겠습니다. 먼저 휴대폰 배경 화면 쪽에서 상단바를 쭉 내려주시면 NFC 기능을 찾아서 눌러주셔야 되는데요. 이렇게 봤을 때는 이제 없고, 한 번 더 이렇게 내려주시면 기능들이 있는데, 여기에 지금은 NFC 기능이라고 되어 있지 않지만 기본 모드라고 되어 있지만 영어로 이제 N 마크가 되어 있는 걸 보실 수가 있습니다. 이거를 이제 한번 눌러주시면 이제 카드 모드로 바뀌게 되고요. 한 번 더 눌러주셨을 때 이제 꺼지게 되는데, 최종적으로 옆에 보시면 이제 파란 색깔로 된 부분들은 활성화가 되어 있는 부분들이고, 파란색이 되어 있지 않고 그냥 흑백으로 되어 있는 거는 비활성화, 즉 꺼져 있는 건데, 이렇게 기능이 켜져 있다고 했을 때는 이렇게 파란색 불이 들어와 있는 거고, 한 번 더 눌러주시고 또 한 번 더 눌러주셔서 꺼져 있으면 이 기능이 꺼지게 된 겁니다. 다 완료가 되신 겁니다. 굳이 소리 나는 것 때문에 카드를 빼지 마시고 휴대폰 상단바 내리셔서 NFC 기능을 꺼주시면 됩니다. 그럼 해결되실 겁니다. 오늘은 간단하게 휴대폰에서 전화를 걸거나 휴대폰을 사용하려고 열어봤을 때 나는 소리에 대해서 안내해드렸습니다. 정보가 유용하셨다면 구독과 좋아요도 부탁드리겠습니다. 그럼 저는 더 좋은 영상 가지고 다시 찾아뵐 수 있도록 하겠습니다. 감사합니다.